Hello everyone, this is Lata Akula. In this video, we are going to study about position of flower on thalamus. So, this video, we will talk about position of thalamus, position of floral parts on thalamus and concept. We will talk about flower introduction, terminology. Next is symmetry. Three concepts I paint in flower. The fourth concept of chasanki position of floral parts on thalamus. Manki thalamus ante entandi pedicel kada idi pedicel meedu unnatundi swollen part ne antam thalamus antam. Ee thalamus paina manki floral parts anni kuda four hollows lo arrange ayi untayi kada. Aa floral parts arrangement anedi anni flowers lo same ga untadi. Okkokka flower lo okkokka variety chudistu untadi. So aa position based chesukoni manki flowers anevi three types lo manam classify chestam. Okati entandi hypogynous, epigynous, perigynous. Hypogynous, perigynous and epigynous. First one hypogynous chuste ikkada manaki ovary vachesariki deenne em antarante convex shaped ovary antaru chudandi idi sorry thalamus vachesariki manaki convex shape. What is the shape of the thalamus? See chudandi ikkada ela undi ila convex shape lo untundi. Deeni paina manaki evaru arrange ayyunnaru? Gynoecium undi kada, gynoecium lo em untundi? Ovary untundi. गैनेशन में थ्री पार्ट्स एंटवी ओवरी स्टाइलस स्टिग्मा कदा. सो ई थैलामस पैन ओवरी अरेंज गैनेशियम ओवरी पार्ट अरेंज राइट. सो मन की रिमेनिंग पार्ट्स उठाई कदा रिमेनिंग पार्ट्स एला अरेंज गैनेशियम क्रिंदना एंड्रिशियम उंदी कोरल्ला उंदी कैलिक्स अंटे एंटी इवन्नी कूडा क्रिंदने अरेंज कदा अंटे एंटी. हाइपोगैनस अंटे एंटंटे हाइपो मीन्स बिलो. व्हाट इज द मीनिंग ऑफ हाइपो? हाइपो अंटे बिलो. गैनस अंटे गैनेशियम. गैनेशियम की बिलो अरेंज फ्लोरल पार्ट्स अन्नी अंदुकनी पेरे हाइपो गैनस. हाइपो मीन्स बिलो, गैनस मीन्स गैनेशियम. सो फ्लोरल पार्ट्स आर अरेंज्ड बिलो द गैनेशियम, हेंस द नेम इज द हाइपो गैनस. सो वंस अगेन विल सी व्हाट इज द शेप ऑफ द थैलेमस. इक्कड एंटी कॉन्वेक्स शेप एंड अबाउट दिस गैनेशियम इज प्रेजेंट. The ovary, gynoecium cutting ovary is present. Below this gynoecium, the floral parts are nigo krindana below arrange ayyindi. Hypo ante below anta artham. Dani krindana arrange ayyunnayi anamata. Ippudu maniki em antarante ikkada ee ovary anedi annitikante paina undi. Avuna kada ee kindu unnayi ante idi paina undatle kada. सो ओवरी अने अंटे पैन दी सुपीरियर ओवरी अटार. सो मन हाइपोगैनस टाइप आफ ओवरी उ इंपॉर्टेंट सुपीरियर ओवरी इज प्रेजेंट इन विच टाइप आफ फ्लवर्स हाइपोगैनस फ्लवर्स अंड ओवरी अने कंप्लीट अवट सैड इन सैड बैठक उदा असल थैलेमस इंक्लूड अवे बैठ कंप्लीट बैठक उबी दीमंटर द ओवरी इज कंप्लीटली अवट सैड बैठक चूसरा ओवरी इक थैलेमस इक ओवरी अंत ला बैठक बैठक उ. सो हाइपोगैनस मन के ओवरी अने कंप्लीट अवट सैड उ थैलेमस वेसर के षेप उ कॉन्वेक्स षेप फ्लोरल पार्ट्स अभी दी बि अरेज. सो एग्जांपल्स मस्टर्ड पेट्यूनिया चाइना रोज ब्रिंजॉल वीट मन की इवंट थैलेमस वीट पैन मन की गैनेशियम फ्लोरल पार्ट्स अरेज हाइपोगैनस कंडीशन चूपस्ट. नैक्स्ट एपिगैनस अभी epi means gurtupettukovali. epi means up on, on. epi means up on. gynous means gynoecium. ee gynoecium idi thalamus andi deen lopala maniki gynoecium undi. ee gynoecium paina evaru unnaru? Floral parts unnai. ikkada maniki gynoecium paina unte floral parts kind unte epi la ikkada undi gynoecium emo lopalku undi floral parts emo paiku vachesayi kabatti फ्लोरल पार्ट्स अभी पैक उबी दीनेंटर अपॉन. सो ऑन द गैनेशियम दीज फ्लोरल पार्ट्स आर अरेंज्ड हेंस इट इज द एपिगैनेशियम. चाल ईजी कदा एपी अंटे अपॉन गैनेशियम अंटे गैनेशियम गैनेशियम पैक उबी एपिगैनेशियम. मन पिक्चर अने इमेजिन चूँगी मन की दीन शेप थैलेमस वर की इला डीप कप शेप कदा दाने लपल मन ओवरी उ ओवरी उदा ओवरी अने कंप्लीट लोपल को कदा एंबेड अवना कदा इध मन की गैनेशियम अंडी. सो दिन लपल उड़ेटी गैने ओवरी अंत कंप्लीट थैलेमस इंक्लूडी फ्लोरल पार्ट्स अभी बैठक इला अरेजी अंत इवीं पैन उ कदा
ఫ్లోరల్ పార్ట్స్ అన్ని కూడా ఓవరీ కంటే పైన ఉన్నాయి కదా, సో దీన్ని ఎపిగైనస్ అంటారు. ఇక్కడ ఈ టైప్ ఆఫ్ ఓవరీని ఏమంటాం, ఇన్ఫీరియర్, లోపల ఇన్సైడ్ ఉంది కాబట్టి దీన్ని ఏమంటాము, ఇన్ఫీరియర్ ఓవరీ. వాట్ ఇస్ దిస్ ఓవరీ? ఇన్ఫీరియర్ ఓవరీ, ఓవరీ ఈస్ కంప్లీట్లీ ఎంబెడెడ్ ఇన్సైడ్ ద థాలమస్ అండ్ ద ఫ్లోరల్ పార్ట్స్ ఆర్ ప్రెసెంట్ ఎట్ ద మార్జిన్స్, దట్ ఈస్ అబౌవ్ ద ఓవరీ. ఫ్లోరల్ పార్ట్స్ ఆర్ ప్రెసెంట్ అబౌవ్ ద ఓవరీ, హెన్స్ ఇట్ ఈస్ ఎపిగైనస్ అండ్ ఓవరీ కండిషన్ ఈస్ కాల్డ్ యాస్ ఇన్ఫీరియర్ ఓవరీ. వచ్చేసరికి క్రింద ఉన్నది కాబట్టి ఇన్ఫీరియర్ ఓవరీ అన్నాము. ఈ ఫ్లోరల్ పార్ట్స్ అన్ని కూడా పైకి అరేంజ్ అయినాయి కాబట్టి దాన్ని ఎపిగైనస్ కండిషన్ అంటారండి. ఎగ్జాంపుల్ గువా, క్యూకుంబర్, సన్ఫ్లవర్ అండ్ బిటర్ గార్డ్, ఇవి ఎగ్జాంపుల్స్ చెప్పుకోవచ్చు. నెక్స్ట్ లాస్ట్ వర్డ్ వచ్చేసరికి పెరిగైనస్. పెరి అంటే ఏం లేదండి, అరౌండ్ అని అర్థం. పెరిగైనస్ ఇక్కడ తలాబాస్ వచ్చేసరికి కాన్కేవ్. కేవ్ అని ఎందుకంటే ఇక్కడ క్యావిటీ ఉంది కదా, సో కాబట్టి దీన్ని కాన్కేవ్ అంటాం. ఈ కాన్కేవ్ తలామస్లో దీని ఈ మనం ఓవరి వచ్చి కూర్చున్నారు అవునా, ఈ కాన్కేవ్ షేప్లో ఉన్నటువంటి మన తలామస్లో మన ఓవరి అనేది ఎలా ఉంది చూడండి, హాఫ్ ఏమో లోపలికి ఉంది, హాఫ్ ఏమో బయటకు ఉంది, హాఫ్ ఏమో ఇన్సైడ్ ఉంది, హాఫ్ ఏమో అవుట్ సైడ్ ఉంది. ఇది ఓవరీ కదా, సో ఓవరీ ఎలా ఉంది మనకి, హాఫ్ ఇన్సైడ్ హాఫ్ అవుట్ సైడ్ ఉంది అవునా. మరి రిమైనింగ్ ఫ్లోరల్ పార్ట్స్ అన్నీ కూడా ఎలా ఉన్నాయి, ఈ తెలామస్ యొక్క మార్జిన్స్లో చక్కగా అరేంజ్ చేయడాయి. ఇప్పుడు మనకి చెప్పండి పొజిషన్ ఏంటి, పెరిగైనస్. ఈ ఫ్లోరల్ పార్ట్స్ అన్నీ కూడా ఎలా ఉంది, లోపల ఉంటే దాని చుట్టూ అరేంజ్ చేయండి, అరౌండ్గా అరేంజ్ చేయండి కదా. పెరి అంటే ఏం చెప్పుకున్నాం, అరౌండ్. ఇప్పుడు ఫ్లోరల్ పార్ట్స్ అన్నీ కూడా ఈ ఓవరీ చుట్టూ అరౌండ్గా అరేంజ్ చేయండి కాబట్టి దీన్ని పెరిగైనస్ అంటాము. ఇక్కడ ఓవరీ కండిషన్ ఎలా ఉంది చెప్పండి, ఇది పార్ట్లీ ఇన్సైడ్ పార్ట్లీ అవుట్ సైడ్, అంటే సగం ఏమో లోపలికి ఉంది సగం ఏమో బయటకు ఉంది. సో ఇటువంటి కండిషన్ ఏమంటాము, హాఫ్ సుపీరియర్ అండ్ హాఫ్ ఇన్ఫీరియర్ ఓవరీ ఇస్ ప్రెసెంట్ పెరిగైనస్. సో హియర్ ద ఓవరీ ఈస్ హాఫ్ ఇన్ఫీరియర్ అండ్ హాఫ్ సుపీరియర్, కొంచెం లోపలికి కొంచెం పైకి ఉంది కాబట్టి దీన్ని ఏమంటాం, పెరిగైనస్ కండిషన్ అంటాం. ఇది ఇందులో కనిపిస్తుంది అంటే ప్లమ్, రోజ్, యాపిల్, పీచ్, సో వీటిలో మనకి ఈ టైప్ ఆఫ్ కండిషన్ అనేది కనబడుతుంది. సో మీకు అర్థమైంది అనుకుంటున్నాను, మళ్ళీ ఇంకొకసారి చెప్తాను. హైపో, హైపో మీన్స్ బిలో. హియర్ ద గైనీషియం ఈజ్ ప్రెసెంట్ అబౌవ్ ద థాలమస్, ద ఫ్లోరల్ పార్ట్స్ ఆర్ ప్రెసెంట్ బిలో ద థాలమస్, హెన్స్ ద ఫ్లోరల్ పార్ట్స్ ఆర్ ప్రెసెంట్ బిలో ద థాలమస్, హెన్స్ ద నేమ్ ఈస్ ద హైపోగైనస్. ఇక్కడ మనకి ఈ పేరు అనేది దేన్ని ఇండికేట్ చేస్తుంది, ఫ్లోరల్ పార్ట్స్ ఇండికేట్ చేస్తుంది. గైనీషియం కింద ఉన్నాయి కదా, థాలమస్ అనేది ఏ షేప్లో ఉంటుంది మనకి, ఇక్కడ కాన్వెక్స్ షేప్లో ఉంటుంది. అండ్ ఓవరీ కండిషన్ ఏంటి, సుపీరియర్ ఓవరీ అన్నిటికంటే పైనకి కూర్చుంది కాబట్టి ఇది సుపీరియర్ ఓవరీ. ఫ్లోరల్ పార్ట్స్ అన్ని పాపం కిందకు ఉన్నాయన్నమాట, హైపోగైనస్ కండిషన్. ఎగ్జాంపుల్ మస్టర్డ్, పెట్యూనియా, చైనరోస్ అండ్ గ్రీన్జాల్ అండ్ ఎపిగైనస్. ఎపిగైనస్లో ఏంటి, ఎపి అంటే ఏం చెప్పుకున్నా, అపాన్. ఎపి మీన్స్ అపాన్. ఇక్కడ మనకి ఓవరీ అనేది ఏ షేప్లో ఉంటుంది, డీప్ కప్ షేప్లో ఉంది, సారీ థాలమస్ అనేది డీప్ కప్ షేప్లో ఉంది, ఓవరీ అనేది దానిలో ఎంబెడ్ అయిపోయింది, కంప్లీట్గా ఫ్యూజ్ అయిపోయింది. సో దాని బయటకు ఉన్నది ఓన్లీ ఒక స్టైల్, ఒక్కటే స్టైల్ స్టిగ్మా మాత్రమే బయటకు ఉన్నాయి. టోటల్ ఓవరీ మొత్తం కూడా ఈ థాలమస్లో ఎంబెడ్ అయి ఉంది. రిమైనింగ్ పార్ట్స్ ఇక్కడ ఉన్నాయి, ఓవరీ ఇది థాలమస్ కదా, థాలమస్ ఇది మార్జిన్ కదా, ఈ మార్జిన్ దగ్గర ఈ పార్ట్స్ అన్నీ కూడా చక్కగా అరేంజ్ చేయండి. అంటే ఏంటి, ఇవన్నీ కూడా ఓవరీ క్రింద ఉన్నది, పార్ట్స్ అన్నీ కూడా పైన ఉన్నాయి కాబట్టి, ఎపి మీన్స్ అప్ ఆన్ కాబట్టి పార్ట్స్ అన్నీ పైన ఉన్నాయి కాబట్టి దీన్ని ఏమంటారు, ఎపిగైనస్ కండిషన్ అంటారు. ఓవరీ వచ్చేసరికి మనకి కంప్లీట్గా లోపల ఉంది కాబట్టి దీని ఇన్ఫీరియర్, ఇన్ఫీరియర్ మీన్స్ ఇన్సైడ్ గుర్తుపెట్టుకోవాలి, ఇన్ఫీరియర్ మీన్స్ విచ్ ఇస్ ద ఓవరీ ఇస్ ప్రెసెంట్ కంప్లీట్లీ ఇన్సైడ్ ద థాలమస్. ఎగ్జాంపుల్ గువావా, క్యూకుంబర్, సన్ఫ్లవర్ అండ్ బిటర్ గార్డ్. నెక్స్ట్ వన్ పెరిగైనస్. పెరిగైనస్ అంటే ఏం చెప్పుకున్నాము, అరౌండ్. పెరి మీన్స్ అరౌండ్. ఇక్కడ మనకి ఫ్లోరల్ పార్ట్స్ అనేవి దీని చుట్టూరు అరేంజ్ అయి ఉంటాయండి, ఓవరీ చుట్టూరు అరేంజ్ అంటే దాన్ని పెరిగైనస్ అంటాము. డయాగ్రామ్స్ మీరు గుర్తుపెట్టుకోవాలి. థాలమస్ ఏ షేప్లో ఉంటుంది, కాన్కేవ్ షేప్లో ఉంది. చూడండి, దిస్ ఇస్ థాలమస్ రైట్, ఇది కాన్కేవ్ షేప్లో ఉంది, ఇక్కడ మనకి ఓవరీ ఉంది, దిస్ ఇస్ ద గైనీషియం. గైనీషియం ఈ పార్ట్ని ఏమంటారు, ఓవరీ. సో ఓవరీ అనేది ఇక్కడ ఉంది, ఇది మనకి ఓవరీ అనేది కంప్లీట్గా ఈ థాలమస్లో ఫ్యూజ్ అయిందా, నో. కంప్లీట్గా బయటకు ఉందా, నో. ఇది హాఫ్ ఇంట్లో లోపలికి ఉంది, హాఫ్ ఏమో బయటకు ఉంది కాబట్టి దీని ఏమంటాము, పెరిగైనస్. ఇప్పుడు చూడండి, హాఫ్ ప్రెసెంట్ పార్ట్లీ ఇన్సైడ్ అండ్ పార్ట్లీ అవుట్ సైడ్, ద రిమైనింగ్ పార్ట్స్ ఆర్ అరేంజ్డ్ ద మార్చెస్. ఈ పార్ట్స్ అన్నీ కూడా ఇవన్నీ ఒకే లెవెల్లో ఉన్నాయి చూసారా,
గైనేషియం రిమైనింగ్ పార్ట్స్ అన్ని కూడా దీని చుట్టూ అరేంజ్ అయ్యి ఉన్నాయి కాబట్టి దీన్ని పెరీ గైనస్ అంటాము. ఈ ఓవరీ కండిషన్ ఏమంటాము, పార్ట్లీ ఇన్సైడ్ అండ్ పార్ట్లీ ఇన్సైడ్ హెన్స్ ఇట్ ఈస్ ద హాఫ్ ఇన్ఫీరియర్ అండ్ హాఫ్ సుపీరియర్ ఓవరీ సేడ్ ఇన్ పెరీ గైనస్ ఫ్లవర్స్. ఎగ్జాంపుల్ ప్లమ్ రోజ్ స్పీచ్. దిస్ ఈస్ అబౌట్ పొజిషన్ ఆఫ్ ఫ్లోరల్ పార్ట్స్ ఆన్ థాలమస్. నెక్స్ట్ ఏం చూద్దామంటే పార్ట్స్ ఆఫ్ ద ఫ్లవర్ మనం డీటెయిల్గా నేర్చుకుందాం నెక్స్ట్ వీడియోలో. ఓకే, హలో ఎవ్రీవన్, దిస్ ఇస్ లతా అకుల. ఈ వీడియోలో మనం పార్ట్స్ ఆఫ్ ద ఫ్లవర్ చూద్దాం. మనం ఆల్రెడీ నేర్చుకున్నాం ఫోర్ పార్ట్స్ ఉంటాయని. ఏంటంటే అవి క్యాలిక్స్, కొరల్లా, ఆండ్రిషియం, గైనేషియం అనేవి కొరల్స్. అదే వాటిని ఇండివిజువల్గా అయితే వాటిని ఏమంటాము, క్యాలిక్స్ నేమో సెపల్స్ అంటాము, కొరల్లా ఇవేమో హొరల్స్ నేమ్స్ ఏంటంటే క్యాలిక్స్. ఇండివిజువల్గా వాటిని సెపల్స్ అంటాం. కొరల్లాని వచ్చేసరికి పెటల్స్ అంటాం, ఆండ్రిషియంలోనేమో స్టేమెన్స్ అంటాము, గైనేషియంలేమో కార్పెల్స్ అంటాం. ఇప్పుడు ఒక్కొక్క దాని గురించి నేర్చుకుందాం. క్యాలిక్స్, క్యాలిక్స్ అంటే ఏంటంటే అండి, ఇది అవుటర్ మోస్ట్ హొరల్ అంటాం కదా, అన్నిటికంటే కూడా బయట ఉంటుంది కదా, దీన్ని అవుటర్ మోస్ట్ హొరల్ అంటారు. దానికి కలర్ ఎలా ఉంటుంది, గ్రీన్ కలర్లో మనకు ఒక స్మాల్ లీఫ్ లాగా ఉంటుంది. దీని ఫంక్షన్ వచ్చేసరికి ఇది మనకి ఫ్లవర్ మనకి బర్డ్ స్టేజ్లో ఉన్నప్పుడు ఈ క్యాలిక్స్ అనేది కవర్ చేసి ఉంచుతుంది అనమాట. లోపల ఉన్నటువంటి ఇన్నర్ పార్ట్స్ మొత్తాన్ని కూడా ప్రొటెక్ట్ చేస్తుంది కాబట్టి క్యాలిక్స్ ఫంక్షన్ ఈజ్ ప్రొటెక్టింగ్ ద ఫ్లవర్ వెన్ ఇట్ ఈస్ ఇన్ బర్డ్ స్టేజ్. ఈ క్యాలిక్స్ అనేవి టూ టైప్స్ ఉంటాయి అనమాట. మనకి ఒకవేళ అవి ఫ్రీగా ఉన్నాయా లేకపోతే యునైట్ అయిపోయి ఉన్నాయా. యునైటెడ్ స్టేజ్లో ఉంటేనేమో గ్యామోసెఫాలస్ అంటాం, ఫ్రీ స్టేజ్లో ఉంటేనేమో పాలిసెఫాలస్ అంటాం. నెక్స్ట్ కొరల్లా. కొరల్లా అనేది సెకండ్ హొరల్, రైట్? మనకి కలర్ఫుల్గా కనబడుతుంది కదా, వాటిని మనం కొరల్లా అంటాం. సో వాటిని ఇండివిజువల్గా ఏమంటాము, కొరల్లాని బటన్స్ అంటాం. అవి డిఫరెంట్ బ్రైట్ కలర్స్లో ఉంటాయి, అలాగే మంచి ఫ్రాగ్రెన్స్ని స్మెల్ని ఎమిట్ చేస్తూ ఉంటాయి కదా. ఎందుకోసం అంటే టు అట్రాక్ట్ ద ఇన్సెక్ట్స్. ఇన్సెక్ట్స్ మనం చూస్తుంటాం, బటర్ఫ్లైస్, కొన్ని ఇన్సెక్ట్స్ అవన్నీ కూడా ఎప్పుడు ఫ్లవర్స్ చుట్టూ బ్రైట్ కలర్ ఫ్లవర్స్ చుట్టూ తిరుగుతుంటాయి, మంచి స్మెల్ వచ్చేటువంటి ఫ్లవర్స్ చుట్టూ. ఎందుకు అట్రాక్ట్ అవుతున్నాయి, ఇవి అట్రాక్ట్ చేస్తున్నాయి ఎందుకోసం, ఫర్ పాలినేషన్. పాలినేషన్ అంటే ఏంటి, ట్రాన్స్ఫర్ ఆఫ్ పాలన్ గ్రెయిన్స్ ఫ్రమ్ ద యాంథర్ టు ద స్టిగ్మా ఆఫ్ ద గైనేషియం ఇస్ కాల్డ్ యాజ్ పాలినేషన్. ఎందుకు జరగాలి పాలినేషన్, ఈ పాలినేషన్ జరిగితేనే మనకి పాలన్ గ్రెయిన్స్ లోపలికి వెళ్ళి ఫర్టిలైజేషన్ జరుగుతుంది. ఆ తర్వాత ఫర్టిలైజేషన్ జరిగితే ఫ్రూట్ ఫార్మేషన్ అండ్ సీడ్స్ డెవలప్మెంట్ జరుగుతుంది. సో ఆ ప్రాసెస్ అంతా జరగాలంటే మనకి ఈ ప్రాసెస్ అంతా జరగాలి. సో మనకి ఈ ఫ్లవర్స్ వచ్చేసరికి కొరల్లో వచ్చేసరికి డిఫరెంట్ షేప్స్లో ఉంటాయి. కొన్ని ట్యూబ్ షేప్లో ఉంటాయి, కొన్ని బెల్ షేప్లో ఉంటాయి, ఫనల్ షేప్లో ఉంటాయి, వీల్ షేప్లో ఉంటాయి, ఇలా డిఫరెంట్ షేప్స్లో మనం చూస్తుంటాం కదా కొరల్లని. ఈ కొరల్లా కూడా మళ్ళీ ఫ్రీగా ఉంటేనేమో వీటిలాగే, ఫ్రీగా ఉంటేనేమో పాలీ పెటాలస్ అంటాము, అలా కాకుండా యునైట్ అయిపోయి ఉంటే దాన్ని గ్యామ పెటాలస్ అంటాము. మనకి ఈ క్యాలిక్స్ కొరల్లా అరేంజ్మెంట్ బేస్ చేసుకొని ఏ సిచ్యువేషన్ కాన్సెప్ట్ ఉంటుంది. ఏ సిచ్యువేషన్ అంటే ఏం లేదు, అరేంజ్మెంట్ ఆఫ్ సెపల్స్ ఆర్ పెటల్స్, సెపల్స్ కానీ పెటల్స్ కానీ వాటి కొరల్లో అరేంజ్ అయి ఉన్నప్పుడు అవి వాటి యొక్క పక్కన ఉన్నటువంటి మెంబర్స్తో. చూడండి, అరేంజ్మెంట్ ఆఫ్ సెపల్స్ ఆర్ పెటల్స్ ఇన్ ఏ ఫ్లవర్ బట్ రెస్పెక్ట్ టు ద అదర్ మెంబర్స్ ఆఫ్ ద సేమ్ హొరల్. సో అవి ఎలా అరేంజ్ అయి ఉన్నాయి, ఆ హొరల్లో అవి ఎలా వాటికి అరేంజ్మెంట్ బేస్ చేసుకొని ఏ సిచ్యువేషన్ కాన్సెప్ట్ ఉంటుందండి. ద ఫస్ట్ వన్, ఇందులో ఫస్ట్ వన్ వచ్చేసరికి వాల్వేట్ ఎస్టివేషన్ అండి. వాల్వేట్ ఎస్టివేషన్ అంటే ఇక్కడ మనకి సెపల్స్ కానీ పెటల్స్ కానీ ఏదైనా రెండింటిలో ఏదైనా చెప్పచ్చు, సెపల్స్ కానీ పెటల్స్ కానీ ఇలా అరేంజ్ అయి ఉంటాయి. అంటే ఏంటి, వీటి ఎండ్స్ ఓవర్లాప్ అవ్వవు, కాకపోతే జస్ట్ టచ్ అవుతూ ఉంటాయి అంతే. దే జస్ట్ టచ్ విత్ ఈచ్ అదర్ బట్ దే విల్ నాట్ ఓవర్లాప్. ఆ కండిషన్ ఏమంటామంటే వాల్వేట్ ఎస్టివేషన్. చూడండి ఇక్కడ ఎండ్స్ అనేవి టచ్ వస్తున్నాయి, అవునా, టచ్స్ నే కానీ అవి ఓవర్లాప్ అవ్వడం. ఓవర్లాప్ అవ్వడం అంటే ఒకదాని మీద ఒకటి అరేంజ్ అయ్యి ఉంటే దాన్ని ఓవర్లాపింగ్ అంట. ఇక్కడ అవి ఒకదాని మీద అరేంజ్ అవ్వడం కాదు, జస్ట్ టచ్ అవుతున్నాయి అంతే, దాన్ని వాల్వేట్ అరేంజ్మెంట్ అంటాము. ఇది ఎక్కువ కెలోట్రోపిక్స్లో చూస్తుంటాము అనమాట, ఇక్కడ నో ఓవర్లాపింగ్. నెక్స్ట్ ట్విస్టెడ్లో వచ్చేసరికి ఏంటంటే ఒకటి సెటల్స్ కానీ పెటల్స్ కానీ అవి ఒకదాని మీద ఒకటి దాని వాటి ఎడ్జెస్ ఉన్నాయి కదా, ఎండ్స్ అనేవి ఒకదాని ఒకటి ఓవర్లాప్ చేస్తుంది. చూసారు, దీన్ని ఓవర్లాప్ చేస్తుంది, ఇది దీన్ని ఓవర్లాప్, ఇది వచ్చేసరికి దీన్ని ఓవర్లాప్ చేస్తుంది. సో దీన్ని ట్విస్టెడ్ ఎస్టివేషన్ అంటాము. ఇది మనకి చైనా రోజు, కాటన్, లేడీస్ ఫింగ్ వీటిలో మనకు కనబడుతూ ఉంటుంది. నెక్స్ట్ ఇంబ్రికేట్ అరేంజ్మెంట్లో వచ్చేసరికి ఇక్కడ ఓవర్లాపింగ్ కనబడుతుంది, బట్ ఆ ఓవర్లాపింగ్ అనేది ఒక పర్టికులర్ డైరెక్షన్ కానీ ప్యాటర్న్ కానీ ఫాలో అవ్వదు, దాన్ని ఇంబ్రికేట్ ఎస్టివేషన్ అంటాం. చూడండి ఇక్కడ ఒకటేమో కంప్లీట్గా ఇన్సైడ్ ఉంది, మళ్ళీ ఇంకోటి వచ్చేసరికి దీన్ని ఓవర్లాప్ చేస్తుంది, ఇది కంప్లీట్గా అవుట్ సైడ్ ఉంది, ఇది మళ్ళీ దీన్ని ఓవర్లాప్ చేస్తుంది. ఓవర్లాపింగ్ ఉంది బట్ ఇది దీనిలాగా ప్యాటర్న్ అనేది ఫాలో అవ్వదు అనమాట, దాన్ని ఇంబ్రికేట్ ఎస్టివేషన్ అంటాం. ఎగ్జాంపుల్ కేషియా గుల్మొహర్.
అండ్ ఫోర్త్ వన్ చూస్తే వెజ్ సెల్లరీ అండి. ఇది మనకి పీస్ బీన్ లో కనబడుతుంది. ఇది ఒక వెరైటీగా ఉంటుంది చూడండి. ఇక్కడ మనకి లార్జెస్ట్ పెటల్ ఉంటుంది, దాన్ని స్టాండర్డ్ పెటల్ అంటాం. ఆ స్టాండర్డ్ పెటల్ వచ్చేసరికి సైడ్న మనకి టూ ఉంటాయి పెటల్స్, వాటిని వింగ్స్ అంటాం. స్మాల్ కొంచెం చిన్నగా ఉంటాయి, ఈ స్టాండర్డ్ కంటే కొంచెం చిన్నగా ఉంటుంది. దీనికన్నా చిన్నగా ఉన్నాయండి, వాటిని కీల్ అంటాం. ఈ వింగ్స్ వచ్చేసి ఈ కీల్ని యాంటీరియర్ సైడ్లో ఉంటుంది, దాన్ని ఓవర్లాప్ చేస్తుంది. చూడండి, స్టాండర్డ్ ఏమో వింగ్స్ ఓవర్లాప్ చేస్తుంది, వింగ్స్ ఏమో వెళ్ళి కీల్ ఓవర్లాప్ చేస్తే ఆ టైప్ ఆఫ్ ఎస్టిమేషన్ ఏమో వెక్సిలరీ ఎస్టిమేషన్ అంటాం. ఎక్కడ కనబడుతుంది ఇది? పీ అండ్ పీ. వన్స్ అగైన్ ఒకసారి చూద్దాం పాయింట్స్ అన్ని. మనకి ఫ్లవర్లో ఫోర్ హొరల్స్ ఉంటాయి. ఫస్ట్ హొరల్ ఏమో క్యాలిక్స్, అవేమి గ్రీన్ లీఫ్ లైక్ స్ట్రక్చర్స్. దాని యొక్క ఫంక్షన్ వచ్చేసరికి ప్రొటెక్టింగ్ ద బర్డ్. నెక్స్ట్ సెకండ్ వచ్చేసరికి కొరల. ఇది సెకండ్ హొరల్ అండి. దీనికి డిఫరెంట్ కలర్స్ ఉంటాయి. వీటి యొక్క మెయిన్ ఫంక్షన్ వచ్చేసరికి అట్రాక్టింగ్ ద ఇన్సెక్ట్స్ అండ్ హెల్ప్స్ ఫర్ ద పాలినేషన్. డిఫరెంట్ షేప్స్లో ఉంటాయి వీటి. నెక్స్ట్ ఏ స్టేషన్ అంటే ఏంటి? అరేంజ్మెంట్ ఆఫ్ సెపల్స్ ఆర్ పెటల్స్ ఇన్ ఎ ఫ్లవర్ బట్ రెస్పెక్ట్ టు ద అదర్ మెంబర్స్ ఆఫ్ ద సేమ్ హొరల్ ఈస్ కాల్డ్ ఎస్ హొరల్ ఈస్ కాల్డ్ ఏ స్టేషన్ అంటాం. ఇవి ఎన్ని టైప్స్ ఉన్నాయి మనకి? వాల్వేట్, ట్విస్టెడ్, ఇంప్లికేట్ అండ్ వెక్సిల్లరీ. వాల్వేట్లో ఏమో ఓవర్లాపింగ్ కనపడదు, దీనిలోనేమో ట్విస్టెడ్లో ఏమో ఇంప్లికేటింగ్ ఈస్ ప్రజెంట్ అండ్ ట్విస్టెడ్లో మనకి ఓవర్లాపింగ్ ఈస్ ప్రజెంట్. ఇంబ్రికేట్లో కూడా ఓవర్లాపింగ్ ఉంది, బట్ దట్ విల్ నాట్ ఫాలో ఎనీ పర్టికులర్ డైరెక్షన్. అండ్ స్టాండర్డ్లో మనకి ఒక పర్టికులర్ టైప్ ఆఫ్ ఎస్టిమేషన్ ఉంటుంది. ఏమవుతుంది? డిఫరెంట్ టైప్స్ ఆఫ్ పెటల్స్ ఉంటాయి, డిఫరెంట్ షేప్స్లో ఉంటాయి కదా. లార్జెస్ట్ వన్ ఏమో స్టాండర్డ్ అంటాము, స్మాలర్ వన్స్ ఏమో వింగ్స్ అంటాము, స్మాలెస్ట్ వన్స్ వచ్చేసరికి కీల్ అంటాం. ఒకదాని ఒకటి ఓవర్లాప్ చేసుకుంటూ ఉంటాయండి. సో విత్ దిస్ వీ హ్యావ్ కంప్లీటెడ్ దిస్ concept. Next we will study about ambrosium and gynosium. If you like my video, please like, share and subscribe to my channel Lata Avila Biology Tutorial. Keep watching.